내일 의주로 돌아갈 것이니 채비해 주세요. 하면 홍삼은 어쩝니까? 설마 다시 의주로 다시 가져가는 건 아니지요? 복태와 일꾼들을 불러주세요. 아이고 머리야. 아이고 머리야. 아이고. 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 예. 지금 여각 앞에 장작을 준비하고 우리 홍삼을 전부 내놓거라. 아니 저 장작은 뭐에 쓰실 겁니까요? 시키는 대로 하거라. 예. 예. 준비됐습니다. 아니 대체 뭐 하는 거야? 순타가 이거 뭐 하는 거지? 아 남들은 어떻게 알아? 이거 뭐야? 몰라? 아, 얘들이 말귀를 알아듣냐 이런. 임도봐. 복태야, 예. 장작에 불을 지피거라. 예. 아니 불을요? 빨리 지피거라. 예. 저 옥수야, 그 여각에 그 불씨 좀 가지러 같이 가자. 야, 임마. 임도봐. 아니 이게 무슨 짓이야? 아니 임도봐. 뭔들 아느냐? 어서 불 좀 끄지 않고. 장 말고들 가라. 아니 임도봐. 대체 왜 이러는 거야? 도망을. 부르셨습니까? 내일 조선으로 돌아갈 것이니 채비하걸. 예, 어르신. 어르신. 만상이 인삼을 불태우고 있습니다. 그게 무슨 소린가? 임상호이가 여각 앞에 불을 피워놓고는 인삼을 모조리 태워버리고 있습니다. 그러시오.